ভক্তমণ্ডলী, এবাকা আমি পাঠ করাত যাউরিগাতা শ্রীমদ্ভগবদ্গীতা, বিষ্ণুপ্রিয়া মণিপুরী ঠারে গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। শ্রী গুরু বন্দনা। গীতামৃত বাণী ব্যাখ্যান সারৈর্জনতা চিত্তাকর্ষিণং ভক্তি দর্শন তত্ত্ব মন্থন জাত রস ধারাবর্ষিণম। সংসার মোহ জ্বালা জর্জরিত জনমানবোদ্ধারকং নৌমি সদ্গুরুং ত্বাং মনোমলহরং কৃষ্ণ কৃপা বিগ্রহম। তাম স্বভাব হারিণে নির্মল ভক্তি বর্ষিণে শ্রীকৃষ্ণ কৃপামূর্তয়ে গুরবে ধীমতে নমঃ। সকল বিঘ্ন বিনাশায় ভবভয় বারণায় চ ভগবদ্ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। অহর্নিশং ভগবৎপদাব্জ লীন চিত্তভৃঙ্গং মৃষা মায়া মৃগ তৃষ্ণা তিরস্কার মুক্ত লিঙ্গম কৃষ্ণ কথামৃত তৃপ্ত দৃপ্তান্তঃকরণ পাত্রং সাষ্টাঙ্গং নমামি সন্তং তং সমন্তাদৃষ্টিমাত্রম। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। শিষ্টাচার পরম্পরা মঙ্গলাচরণম। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহু পরো হরি। অভাললোচন শম্ভুর্ভগবান বাদরায়ণী। পার্বতী শঙ্করৌ বন্দে শ্রদ্ধা বিশ্বাসরূপিণৌ। যং নত্বা কৃতকৃত্যা স্যুস্তং নমামি গজাননম। নমো ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান বক্ষ্যে সনাতনান। বংশী বিভূষিতকরান্নবনীরদাভাৎ পীতাম্বরাদরুণবিম্বফলাধরৌষ্ঠাৎ। পূর্ণেন্দু সুন্দর মুখাদরবিন্দ নেত্রাৎ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্য দেবায় গো ব্রাহ্মণ হিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে। প্রণত ক্লেশ নাশায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে। অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমঃ। ভক্তমণ্ডলী, আজিকার পাঠহান ওঁ নমো ভগবতে বাসুদেবায় অথ পঞ্চমো অধ্যায় কর্মসন্ন্যাস যোগ। আজি কর্মসন্ন্যাস যোগ। আজি পাঠ করতৌতা কর্মসন্ন্যাস যোগর 1 নম্বর শ্লোকেত্ত 14 নম্বর শ্লোক পেয়া। অর্জুন উবাচ, সন্ন্যাসং কর্মণাং কৃষ্ণ পুনর্যোগঞ্চ শংসসি। যচ্ছ্রেয় এতয়োরেকং তন্মে ব্রূহি সুনিশ্চিতম্। ইমাঠারে অর্জুনে মাতলতা, হে শ্রীকৃষ্ণ, তি মোরে আগদে মাতরতাই হাবি কর্ম ত্যাগ করিয়া সন্ন্যাসীগ অনি, বারো মাতরতাই কর্মফলে লোভহান না থইয়া নিষ্কাম কর্মযোগ করানি। তি মোরে আগদে মাতরতাই হাবি কর্ম ত্যাগ করিয়া সন্ন্যাসীগ অনি, বারো মাতরতাই কর্মফলে লোভহান না থইয়া নিষ্কাম কর্মযোগ করানি। দিয়হানিরতাও তারিফ করর। দিয়হানিরতাও তারিফ করর। থাংতে কুংহান করলে মোরতা মিয়াম হবা? কুংহান করলে মোরতা মিয়াম হবা অইব, ঔহান মোরে হবাকো লেপ করে মাতে দিয়া দে। কুংহান করলে মোরতা মিয়াম হবা অইব, ঔহান মোরে হবাকো লেপ করে মাতে দিয়া দে। নিষ্কাম কর্মযোগ, 2 নম্বর শ্লোকেত্ত 6 নম্বর পেয়া নিষ্কাম কর্মযোগ। সন্ন্যাস কর্মযোগশ্চ নিঃশ্রেয়সকরাবুভৌ। তয়োস্তু কর্মসন্ন্যাসাৎ কর্মযোগো বিশিষ্যতে। ইমাঠারে ভগবান শ্রীকৃষ্ণই ঔপেইত মাতেরতা কাম এরা দিয়া সন্ন্যাস লনি ঔপেইত্ত নিষ্কাম কর্মযোগলো নিজর বারো জগৎ জীবর উপকারী কাম করানি এ পদ দিয়গিও হবাগি। এ পদ দিয়গিও হবাগি। কাম এরা দিয়া সন্ন্যাস লনি ঔপেইত্ত নিষ্কাম কর্মযোগলো নিজর বারো জগৎ জীবর উপকারী কাম করানি এ পদ দিয়গিও হবাগি। তেবৌ কর্মসন্ন্যাসেত্ত কর্মযোগীর কামে থানাই য়ামপারা চাংখল। তেবৌ কর্মসন্ন্যাসেত্ত কর্মযোগীর কামে থানাই য়ামপারা চাংখল। জ্ঞেয়ঃ স নিত্যসন্ন্যাসী যো ন দ্বেষ্টি ন কাঙ্ক্ষতি। নির্দ্বন্দ্বো হি মহাবাহো সুখং বন্ধাৎ প্রমুচ্যতে। ইমাঠারে যে মানুগরাং হিংসা মিকুত নেই, যেগ কোনো কামর ফল নিজে ভোগ করানির আশা আকাঙ্ক্ষা নাথর, যেগ কোনো কামর ফল নিজে ভোগ করানির আশা আকাঙ্ক্ষা নাথর, গিরক ঔগরে নিত্য সন্ন্যাসীগ বুলিয়া হারপেইস। যে মানুগরাং হিংসা মিকুত নেই, যেগ কোনো কামর ফল নিজে ভোগ করানির আশা আকাঙ্ক্ষা নাথর, গিরক ঔগরে নিত্য সন্ন্যাসীগ বুলিয়া হারপেইস। খেইপা খেচক না করিয়া যেহান মুঙে আহিতই অবস্থা ঔহানরে হারৌ হারৌ অইয়া মানে পারব জন ঔগ বিষয় বন্ধনর জ্বালাপুরাত্ত নুঙেইক লিত পারতই। সাংখ্যযোগৌ পৃথগ্বালাঃ প্রবদন্তি ন পণ্ডিতাঃ। একমপ্যাস্থিতঃ সম্যগুভয়োর্বিন্দতে ফলম্। ইমাঠারে বুদ্ধি লৌসিং কমপা মানু ঔতাই সাংখ্যতত্ত্বর জ্ঞানযোগ ঔপেইত্ত নিষ্কাম কর্মযোগর পথ দিয়গি তঙাল তঙালকো দেখতারা। বারো জ্ঞান পুকপা পণ্ডিত তত্ত্বজ্ঞানীজনে তঙাল না বুলতারা। যে কোনো পথগ ইলইয়া সাধ্য সাধন করলেও ফলহান পেইতেতে ভেদভিন্ন নাইয়া আকহান সাকরে পানাহান। যে কোনো পথগ ইলইয়া সাধ্য সাধন করলেও ফলহান পেইতেতে ভেদভিন্ন নাইয়া আকহান সাকরে পানাহান। যৎ সাংখ্যৈঃ প্রাপ্যতে স্থানং তদ্যোগৈরপি গম্যতে। একং সাংখ্যঞ্চ যোগঞ্চ যঃ পশ্যতি স পশ্যতি। ইমাঠারে সাংখ্যযোগর কৈবল্য জ্ঞানহানল যে ভজন সিদ্ধিহান পেইতারা, কর্মযোগর পথগলৌ মান্ডাপা যোগ সিদ্ধিহানাত সাধকজন ঔতাই ফবনি পারতারা। সাংখ্য জ্ঞানহানরে বারো কর্মযোগহানরে মান্ডা করে যেগই দেহে পারের, ঔগর দেহানি উহান মূল ফাতকো দেহানিহান। সাংখ্য যোগহানরে বারো কর্মযোগহানরে মান্ডা করে যেগই দেহে পারের, ঔগর দেহানি উহান মূল ফাতকো দেহানিহান। সন্ন্যাসস্তু মহাবাহো দুঃখমাপ্তুমযোগতঃ। হ্যাঁ, সন্ন্যাসস্তু মহাবাহো দুঃখমাপ্তুময়োগতঃ। যোগযুক্তো মুনির্ব্রহ্ম ন চিরেণাধিগচ্ছতি। যোগযুক্তো মুনির্ব্রহ্ম ন চিরেণাধিগচ্ছতি। ইমাঠারে কর্মযোগীগ নাইয়া সন্ন্যাসী অপারানি ম্যাম হিন কামহান। যে সাধু সজ্জনগ কর্মযোগীগ অইয়া কর্মহাল্ল ভাবহান সেঙইয়া ঈশ্বররে নিংকরতই, তা তরা করে ব্রহ্মজ্ঞানহান পা পারতই। কর্মযোগীর লক্ষণহানি, 7 নম্বর শ্লোকেত্ত 14 নম্বর শ্লোক পেয়া। যোগযুক্তো বিশুদ্ধাত্মা বিজিতাত্মা জিতেন্দ্রিয়ঃ। সর্বভূতাত্মভূতাত্মা কুর্বন্নপি ন লিপ্যতে। ইমাঠারে যেতাই নিষ্কাম কর্মযোগল ভগবানর লগে সাম পারেসি, ঔতারতা আত্মাগ বিষয়র গুড়াগাড়া না লাগিয়া তা সেং সেঙর, মনহানরে জয় করিয়া বুদ্ধিহান চপক লেপর। তানু ইন্দ্রিয়রে জিঙিয়া বশ করে পারতারা। হাবি জীবর ঠই সাকপা নিজর ঠইগ ভগবানরাং কাত করিয়া কর্মযোগর কাম করতারা, ঔতাই কর্মফলর আনিকাত লেপটা লেপটি নাইতারা। তানু কর্মজালর বান্ধনেত্ত নুঙেইক লিত পারতারা। যেতাই নিষ্কাম কর্মযোগল ভগবানর লগে সাম পারেসি, ঔতারতা আত্মাগো বিষয়র গুড়াগাড়া না লাগিয়া তা সেংসেঙর। মনহানরে জয় করিয়া বুদ্ধিহান চপকলে পর। তানু ইন্দ্রিয়রে জিঙিয়া বশ করে পারতারা। হাবি জীবর ঠই সাকপা নিজর ঠইগ ভগবানরাং কাত করিয়া কর্মযোগর কাম করতারা ঔতাই কর্মফলর আনিকাত লেপটা লেপটি নাইতারা। তানু কর্মজালর বান্ধনেত্ত নুঙেই কলিত পারতারা। নৈব কিঞ্চিৎ করোমীতি যুক্তো মন্যেত তত্ত্ববিৎ। পশ্যন্ শৃণ্বন্ স্পৃশন্ জিঘ্রন্নশ্নন গচ্ছন স্বপন শ্বসন প্রলপন বিসৃজন গৃহ্ণন্নুন্মিষন নিমিষন্নপি ইন্দ্রিয়াণীন্দ্রিয়ার্থেষু বর্তন্ত ইতি ধারয়ন। তত্ত্বজ্ঞানী, ইমাঠারে, তত্ত্বজ্ঞানী বুদ্ধিযোগী গিরিগিথানি ঔতা হাবিতা করিয়াও মি কিত্তাও না করৌরিগ বুলিয়া মনে করতারা। তত্ত্বজ্ঞানী বুদ্ধিযোগী গিরিগিথানি ঔতা হাবিতা করিয়াও মি কিত্তাও না করৌরিগ বুলিয়া মনে করতারা। তানু দেহিয়া, হুনিয়া, সকয়া, গত হুনিয়া, আটিয়া, গুঞ্জিয়া, নিংসা কারিয়া, কথা গুজুরিয়া, এরা দিয়া, ধরিয়া, আহিপট মারিয়া, মেলিয়া, কিতাকিতি করিয়াও মি কিত্তাও না করৌরি ভাবহানলো চপকলে পইয়া থাইতারা। ব্রহ্মণ্যাধায় কর্মাণি সঙ্গং ত্যক্ত্বা করোতি যঃ। লিপ্যতে ন স পাপেন পদ্মপত্রমিবাম্ভসা। ইমাঠারে কর্মফলর টান ঔতা খৌরাঙেত্ত লিতইয়া হাবি পরব্রহ্ম পরমেশ্বর গিরকরাং কাত করিয়া যে শুদ্ধ চিত্ত সজ্জন গিরকগই কর্মযোগর কামলো থার, থাম্পালর পাতা যেসাদে পানিত জাবুরিয়াও না তিঙের, ঠিক ঔসাদে তারেও কোনো পাপে সক নোয়ারের। কর্মফলর টান ঔতা খৌরাঙেত্ত লিতইয়া হাবি পরব্রহ্ম পরমেশ্বর গিরকরাং কাত করিয়া যে শুদ্ধ চিত্ত সজ্জন গিরকগই কর্মযোগর কামলো থার, থাম্পালর পাতা যেসাদে পানিত জাবুরিয়াও না তিঙের, ঠিক ঔসাদে তারেও কোনো পাপে সক নোয়ারের। কায়েন মনসা বুদ্ধ্যা কেবলৈরিন্দ্রিয়ৈরপি যোগিনঃ কর্ম কুর্বন্তি সঙ্গং ত্যক্ত্বাত্মশুদ্ধয়ে। ইমাঠারে নিষ্কাম কর্মযোগী সাধক ঔতাই দেহাগল, মনহাল্ল, বুদ্ধিহাল্ল, বারো নিরাসক্ত ইন্দ্রিয়ল বিষয় খৌরাং মিটা হাবি এরা দিয়া আত্মাগ সেঙকরানিরকা কাম করতারা। নিষ্কাম কর্মযোগী সাধক ঔতাই দেহাগল, মনহাল্ল, বুদ্ধিহাল্ল, বারো নিরাসক্ত ইন্দ্রিয়ল বিষয়া খৌরাং মিটা হাবি এরা দিয়া আত্মাগ সেঙকরানিরকা কাম করতারা। ভক্তমণ্ডলী, যুক্তঃ কর্মফলং ত্যক্ত্বা শান্তিমাপ্নোতি নৈষ্ঠিকীম্। অযুক্তঃ কামকারেণ ফলে সক্তো নিবধ্যতে। ইমাঠারে বুদ্ধিহান লেপ করে ঈশ্বররাং কাত করিয়া কর্মফল ত্যাগ দিয়া একনিষ্ঠ বুদ্ধিযোগর শান্তিহান পেয়া নুঙেই নুংসি হারৌপালো জনমহান কাটেইতারা। যেতা ইন্দ্রিয়াসক্ত মানু, তানু ইন্দ্রিয় ভোগর লিপ্সায় কর্মফলর আশা আকাঙ্ক্ষালো বিষয় বান্ধনে জ্বালা যন্ত্রণার দুঃখই ফরক ফরক জ্বলিয়া জরাবিন্দু আহানৌ শান্তি নাপেইতারা। যেতা ইন্দ্রিয়াসক্ত, ইন্দ্রিয়র প্রতি আসক্ত, আকৃষ্ট, যেতা ইন্দ্রিয়াসক্ত মানু, তানু ইন্দ্রিয় ভোগর লিপ্সায় কর্মফলর আশা আকাঙ্ক্ষালো বিষয় বান্ধনে জ্বালা যন্ত্রণার দুঃখই ফরক ফরক জ্বলিয়া জরাবিন্দু আহানৌ শান্তি নাপেইতারা। সর্বকর্মাণি মনসা সন্ন্যস্যাস্তে সুখং বশী। নবদ্বারে পুরে দেহী নৈব কুর্বন্ন কারয়ন্। সর্বকর্মাণি মনসা সন্ন্যস্যাস্তে সুখং বশী। নবদ্বারে পুরে দেহী নৈব কুর্বন্ন কারয়ন্। ইমাঠারে হাবি কাম ঈশ্বররাং মনহাল্ল কাত করিয়া আত্মাগ বশ করে পারেসি সাধু সন্ত গিরি গিথানি ঔতাই নৌহান দুয়ারর দেহাগত কিত্তাও না করিল ভাবহাল্ল, নিজেও কিত্তাও না করতারা, বারো কারেও না করুয়েইতারা। ঔহাল্ল তানু নুঙেইপা সুকুমে থাইতারাতা। হাবি কাম ঈশ্বররাং মনহাল্ল কাত করিয়া আত্মাগ বশ করে পারেসি সাধু সন্ত গিরি গিথানি ঔতাই নৌহান দুয়ারর দেহাগত কিত্তাও না করিল ভাবহাল্ল, নিজেও কিত্তাও না করতারা, বারো কারেও না করুয়েইতারা। ঔহাল্ল তানু নুঙেইপা সুকুমে থাইতারাতা। ন কর্তৃত্বং ন কর্মাণি লোকস্য সৃজতি প্রভুঃ। ন কর্মফলসংযোগং স্বভাবস্তু প্রবর্ততে। ন কর্তৃত্বং ন কর্মাণি লোকস্য সৃজতি প্রভুঃ। ন কর্মফলসংযোগং স্বভাবস্তু প্রবর্ততে। ইমাঠারে ভগবান ঈশ্বরে কর্তৃত্ব ভাবহানৌ না হংকরের, কামৌ না নিকালার, কর্মফলৌ জুড়া না দের। জীব টেইপাং এতা নিজর নিজর স্বভাব গুণে তঙাল তঙাল কাম করতারাতা। ভগবান ঈশ্বরে কর্তৃত্ব ভাবহানৌ না হংকরের, কামৌ না নিকালার, কর্মফলৌ জুড়া না দের। জীব টেইপাং এতা নিজর নিজর স্বভাব গুণে তঙাল তঙাল কাম করতারাতা। ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল। কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবাং। তে পাঠ এতা হুনবাং ভক্তমণ্ডলী। পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে কতি হবা করে ইমার ঠারে অনুবাদ করিয়া করিয়া থদেছে। নিজেও পাঠ করানি, আর কুনো আগই পাঠ করলেও হুনানি। গীতাহান স্বয়ং পরমেশ্বর ভগবান শ্রীকৃষ্ণর মুখনিঃসৃত বাণী। ভগবান শ্রীকৃষ্ণর শ্রীমুখেত্ত নুকুলেছেতা এ কথাতা। এতা হুনলে স্বয়ং ভগবান শ্রীকৃষ্ণর শ্রীমুখেত্ত হুনানিহান পারা তার কথা। এতারে বারো হব্বা করে হারপানিকা বুলিয়া ইমার ঠারে অনুবাদ করে করে পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে হংকরিয়া থদেছে। আনতে হুনানিও হুনলাং স্বয়ং ভগবানর কথা। বারো অর্থহানও হারপেইলাং তো কতি নুঙেইলতা। হান্তে স্বয়ং ভগবানর কথা ভগবানর সমান। তার কথাই বারো তাই সমান। তার যে কথা মুখনিঃসৃত বাণী তত্ত্ব, স্বয়ং ভগবানর সমান। ভালো গীতাহানরে ভগবানে তার সমান বুলে, তার গুরুদেব বুলে। এহানর জ্ঞান এতা হাবি আছে। তার দেশে জ্ঞান এতা হাবি গীতাহানাত থদেছে। এ জ্ঞান এহানরে তা শ্রদ্ধা করে মাতেরতা গীতাহান মোর গুরুদেব। ভগবানরাংত জিঙে এরে গীতাহান। তা গুরুদেব বুলিয়া গীতাহানরে শ্রদ্ধা করে স্বয়ং ভগবান শ্রীকৃষ্ণই। অমাটিক জবরদস্ত এ গীতাহান। স্বয়ং ভগবানরাংত জিঙে আমি পেয়া বই আহিতা। কিন্তু এ তত্ত্বহান ফৌ নুয়ারতারা মানু। পেয়াও না পাসি বুলিয়া বইয়া থাইতারা। স্বয়ং ভগবানে মাতেরতা গীতাহান মোর গুরুদেব। গীতাহানে মোর গুরুদেব বুলে। তার গুরু, স্বয়ং ভগবানর গুরুদেব তো ভগবানরাংত জিঙে ডাঙর। তো ভগবান পানা, গীতাহান পানা মানে ভগবান পানার সমান। ভগবানর কথাতা লাইনে লাইনে ইকরা আছেতা গীতাহান। হান্তে তার কথাতা লাইনে লাইনে ইকরা আছে, তো পাকরলে হুনলে তো ইমে ভগবানরে পানাহান নাই। এবারে তাই আরাক আকতা পেয়া থাং। হান্তে ঔসাদে বিশ্বাস উহান থনা লাগে, যেই নাম সেই কৃষ্ণ। নাং উহানরে স্বয়ং ভগবান নিংকরানি উহান শাস্ত্রই মাতেরতা যেই নাম সেই কৃষ্ণ। তার তত্ত্বতা, তার শ্রীমুখেত্ত নুকুলেছে তত্ত্বতা, তার সমান, কিন্তু তাতে এতা মোরাংতও জিঙে মোর গুরুদেব বুলে। গীতাহানরে মোর গুরুদেব বুলে তা। আর এ কথাতা এবারার কানে বরিয়া, হবারার কানেদে নিকালিয়া বেলাইলেতে কিত্তাও নাও পেইতাঙাই। কথাতা উসাদে হৃদয়ঙ্গম করানি। কথাতা কিতা মাতেহিতা। পরিষ্কার কথা। স্বয়ং ভগবান শ্রীকৃষ্ণ মাতেরতা গীতাহান মোর গুরুদেব। তা গুরুদেব বুলিয়া তা শ্রদ্ধা করের। তো উহানরে আমি শ্রদ্ধা করানি লাগের। তা শ্রদ্ধা, স্বয়ং ভগবানে শ্রদ্ধা করের গীতাহানরে আমি যদি অশ্রদ্ধা করিয়ার, উহান অইলে ভগবান তে কিসাদে হারৌ অইতই আমার গজে। তার কথাহান হুনিয়া যদি না হুনিয়া বেলিয়া যিতারাগা, হুনানির আগ্রহ মনে না জাগেইতারা, উহান অইলে ভগবানরে হারৌ করতাইতা কিসাদে। মুঙহানাত থদিলেও উল্টিয়া পাতা আহান, উল্টিয়া আহান, শ্লোক আহান তামকরিক না বুলতারা। পাঠ আহান চললে খানি করে হুনিক নে বুলিয়া না মনেইতারা। তো উতাইতে আর ভগবানরে হারৌ করতাইতা কুঙ্গদে। কিন্তু যেগই গীতাহান না বুলিয়া, গীতাহান না বুলিয়া, আগ্রহান্বিত ইয়া কাদাত চেপর, উগই ভগবানরে পারতা, উগই ভগবানরে হারৌ করের। ভক্তমণ্ডলী, ভজিলে দেবতা, না ভজিলে শিলা। তো ভগবান কাদাত চেপইলে হে হারপানি নাই। হ্যাঁ, তার দৌর গুঠাগর ভিতরে হমিলে মন এহান কিসাদে অর। নুকুলিয়া হদিলে মন আহান, বারো দৌর মুঙহানাত কাদাত চেপইলে আরাক মন আহান কিয়া অরতা। হ্যাঁ, কেলা দৌর গুঠাগতে ভগবান থার হান্তে, উপে গেলেগা, আজে বাজে কথাতা, চিন্তাতা মনহানাত নেয়র। আর নুকুলিয়া হদিলে বারো যত জাবরা চিন্তাতা হাবি মন এহানাত আহে। হ্যাঁ। আর শ্মশানে গেলেগা, হাবিতে মরতারা হান্তে মিও একদিন মরতৌ, আর কিতা করতৌ, এ সংসারর চিন্তাতালো ভগবান নিংকরানি বালা বুলিয়া খালকরতারা। বারো শ্মশানহানাত্ত খানি দূরে ইলে, উতাই পাহুরিয়া, বারো বিষয় বাসনালো মত্ত ইয়া হাবি পাহুরে কুরাংকার ভগবান নিংকরতা। হান্তে যেবাকা মুঙহানাত মানু এতা মরতারা হান দেখতারা উপে, মিও তা একদিন মরতৌগো না, উপে খেয়াল আহান আহের। উপে না, ভগবানরে নিংকরানি বালা। মরলেতে তা ছাড়াতে মোর কাদাত কুংগ আইতাই। একমাত্র ভগবান আহিগো জি পেলে ভগবান ছাড়া আরাক আগো নাইতাই, যত আত্মীয় স্বজন আগো লগে নাইতাই। তাতে আমি তুলিয়া নিয়া জিগত বড়ইতাই আগো। কিন্তু ভগবান অইতে মোরে আয়া আদর করিয়া নিতইগা, উগরে নিংসিং অনা লাগের। উপে ভগবান ছাড়া আগো নাইতাই। এপেই যেতা আহিয়ে চর্মচক্ষু এগোলো দেখিয়ার এতা হাবি আগো লগে আইতাইতা নাগই। তুলিয়া নিয়া জিগত বরিয়া, কারবারহান লই করে বুলিয়া, কুম্বাকা গীতা জিগত পুরিয়া লই হইতইতা বুলিয়া বাসিতাইতা। কিন্তু ভগবানগো অইতে, এরা তা, এরা আমার পরিচয়হান অইতে আত্মাগরে ভগবানগই বানা পেয়া নিয়া যারগাতা। তে ভগবানগর ভজন সাধনা করলে, তারে চিন্তা করলে, তারে নিংকরলে হে তা আয়া নিতৌগা নাই। পাহুরিয়া থাইলে তে তাও পাহুরিয়া বইয়া থার। হান্তে এরে তা কথাতা তারে কিসাদে পানা, কিসাদে তার কাদাত যানা উহানর কা বুলিয়া তা এরে গীতাহান থদেছে। এ গীতাহানর এহানর ভিতরে হমিলে ভগবানরে পানা। এ গীতাহানর ভিতরে স্বয়ং ভগবান শ্রীকৃষ্ণ বইয়া থাকতে। তার বাক্যরূপে, তার তত্ত্বরূপে। হান্তে এহান আগ্রহান্বিত ইয়া হুনানি, পাঠ করানি, উহান অইলে ভগবানরে পানা। আর অবহেলা করলে আর ভগবানরে আর পানা না অইতই, ভগবান সন্তুষ্ট না অইতই। তে ভক্তমণ্ডলী, কতি হবা করে ইমার ঠারে অনুবাদ করে করে থদেছি। ডাঙর সাহে অনেকগই নাও হুনেইতারা, বা এতা হুনিয়া কিতা করতাম বুলতারা। আচ্ছা, কিতা করতাম বুলতা উতাই তার ভগবানর কৃপাতে কুঙ্গদে পেইতাই। এহানতে গীতাহান না বুলিয়া খানি পারে অক্ষর আগ অইলেও হুনিয়া যিগা বুলতে, ঔগই ভগবানর কৃপা পেইতইতা। সময় নেই অছে, ঠিক আছে, কথা চুটি আগ অইলেও হুনিয়া যিগা বুলিয়া যেতাই হুনতাই ভগবানর মুখ নিঃসৃত বাণী আহানর অক্ষর আগো যদি কান এহানাত হমার, উগর জীবনহান ধন্য অরতা। তো ভালো, হাবিরে অনুরোধ জানাউরি। গীতা পাঠ এহান হুনবাং, নিজেও পাঠ করবাং, গীতাহানরে শ্রদ্ধা করবাং, গীতাহানরে শ্রদ্ধা করলে ভগবান পানা। গীতাহান আতেইলে ভগবানরে আতানির সমান। ভক্তমণ্ডলী, গীতা ভগবানেতে গীতাহানরে তার গুরুদেব বুলে। হান্তে এ গীতাহানরে সকইলে হমা দিলে স্বয়ং ভগবানরে হমা দেনার সমান, তারে সকনির সমান। আকখুরুম গীতাহান সকইলে গাড়ি অপবিত্র অইল, হাবিগতে মঙ্গল অর। স্বয়ং ভগবানরে সকনিহান সাকর হান্তে হাবিগতে মঙ্গল অর। তো যেতাই গীতাহানরে ইতু করিয়া থইয়া, ও আমি তো গীতাহান শ্রদ্ধা করিয়া বুলে, হুদা ইতু করিয়া থদিলে তে না অইতই না। উহানরে সকনি লাগে। সকইলে স্বয়ং ভগবানরে সকনিহানর সমান অর। তারে ও গীতাহান সকইলে স্বয়ং ভগবানরে সকনিহান উসাদে সকইলে আর অমঙ্গলতে কুরাং থাইতই। তো নাও সকইয়া বাদ দিয়া ফুতিয়া হলো বেরিয়ে বা ট্রাঙ্ক আগর ভিতরে বরিয়া থইলেতে কিগতে পেইতাঙাই। তো উহানরে নিকা নিকা আতানি লাগে, গীতাহান আতানি লাগে, আতিয়া শ্লোক আহান দুহান তাম করানি লাগে, আকখুরুম চানা লাগে। তে উহান অইলে মঙ্গল। আর চুপ সকনি উনে কিতা না, অনেক মিতে, কিসা মিতে নাও সেঙসু কিয়া, সকইতো তা এসাদে কত ভাবলো থাইতারা। তে দূরে থানা না করে। না সেঙলে সেঙইয়া সকইলে লইল নাই। না, মাঙসু বুলে মনে করলে থক সেঙইলে লইল নাই। সেঙইয়া দিনহানাত আখুমতে গীতাহান সকনি লাগের নাই। আনতে সকনিও লাগের, শ্লোক আহান দুহান তামকরানিও লাগের। অনেক অইতে অনেক ভক্তই আছি, পারিল মাহি তামকরিয়াও না উঠতারা। ভক্ত যাতে এই গীতাহানর এতা তামকরিয়া ক্ষতিতে নুঙেই পেইতারা বুললে, গীতাহান এরা দিয়া উঠানি না মনেইতারা। বারো আকতাই বারো কাদাদেও নাচে পেইতারা, মিতে মাঙ্গ না, গীতাহান কে সকইতৌতা। গীতাহানরে শ্রদ্ধা করিয়া না সকায়, না সকইলে তে কি করতে পেইতি? গীতাহান সকইলে ভগবানরে সকনিহানর সমানতা নাই। সকইলে হাবি অমঙ্গল দূরেই অতা নাই। নাও সকইয়া মি মাঙ্গ না বুলিয়া শেষিয়া শেষিয়া যিতারা, আর তে মঙ্গল তে কোনদিন অইতই। কিন্তু ভক্ত উতার তা হাবিগতে মঙ্গল। উতাইতে গীতা তামকরিয়া, গীতা ভাগবত এতা তামকরাত বইলা করে দুনিয়াহান আগতে যারগা। এতাত মত্ত এ থাইতারা তে উতার তাতে যেসাদেও মঙ্গল। তো ভালো মঙ্গলর পথ উগদে জানা, এতা সকইলে সকইলে। হ্যাঁ, ভগবানর কাদাত চে পইলে হে ভগবানে বানা পিত নাই। হাতে তার গীতাহান দেখিয়া শেষিয়া দি গেলেগাতে ভগবান তে কুঙ্গদে হারৌ অইতই। হানতে গীতা পাঠ করলে আগৌ নাইতারা। এহান তানু ডাঙর কাম আহান করে মনে করতারা। আগৌ নাও হুনতারা, উফ, মোরতা কিতা ক্ষতি অইলতা। হ্যাঁ, না গীতাহানরতা ক্ষতি অরতা। ও, গীতা টিতা আমি না হুনিয়ার বুলিয়া শেষিয়া গেলাতে গীতারতা কিতা ক্ষতি অরতা। যেগো কাদাত চে পর উগরতা লাভ অরতা। শেষিয়া যিতারা ও কিতা না পেতে, ও ভগবানরাংতো শেষ লাভ। স্বয়ং ভগবান গীতাহানর রূপহান ধরিয়া বইয়া আছে। ও গীতাহানরে বেলা দিয়া যিতারাগা, ওহাতে কারে বেলিয়া গেলাগাতা? স্বয়ং ভগবানরে এরা দিয়া শেষিয়া যিতারাগাতা। যেগই ভগবানরে এরা দিয়া শেষিয়া যারগা, উগর মরানির পিছেদে ভগবানর কাদাত আইতইতা। চুপ করেও না আইতই। এগোতে গীতাহান দেখলে দূরে যারগা গোনা। এগরে তে কিসাদে মি চেপ করতৌতা বুলিয়া ভগবানে দয়া নাও করতই। যেগই গীতাহানরে শ্রদ্ধা করিয়া, বানা পেয়া, গীতাহানর ভিতরে হমিয়া, গীতাহানর কথাও তা তামকরের। ও উপেই ভগবান হারৌ, এই হতে মোর গীতাহান তামকরের। গীতাহান তে মোর গুরুদেব, মোর গুরুদেবরে শ্রদ্ধা করের বুলি এহান, উহান চেয়ে তা হারৌ অইতই। তা হারৌ অইলে তো উগর তা হাবিগতে মঙ্গল। যেগই অবহেলা করিয়া বেলা বেলা যিতারাগা, উগর গজে ভগবান কোনোদিন হারৌ না অর। ভক্তমণ্ডলী, এহান এই বারে বারে অনুরোধ করুরি, কিন্তু উসাদে ভক্ত নাও দেহুরি। দুঃখ লাগের। দুঃখ লাগের না তে, এরে তত্ত্বতা খানি ব্যাখ্যা করুরিতা। কিসাদে অইলে ভগবানে হারৌ অর, কিসাদে অইলে দূরেই অর, উতার য়ারি দেউরিতা। স্বয়ং ভগবান মুংহানাত গীতাহান রূপে থাইতে অবহেলা করিয়া যিতারা ভগবান তে কুঙ্গদে পিতাই। ভগবানরে পানা মানে এসাদে ফর্মুলা তা হিকানি। কিসাদে অইলে তেলাম পানা। গীতাহানরে স্বয়ং ভগবানে গুরুদেব বুলেছে তা। তে গুরুদেবরে অবহেলা করিতা, তার গুরুদেবরে অবহেলা করলে উতার গজে ভগবান কিসাদে হারৌ অইতইতা। এতা খানি হারপানি লাগের। আজি খানি টোটোরলুতা, হাদিয়া এই টোটোরাউরি যেবাকা মনাউরি পেতা খানি টোটোরাউরি। কিয়া বুললে, ভক্ত না দেহুরি আনতে। ভক্ত না দেহুরি আনতে হাবিরতাও মঙ্গল নারকা হে পাঠ করিয়া থা নাই। হয়তো আগেও নাউচে পইলে তার আবার পাঠ করানিহানর মানেহানতে কিহান থাকে। তো ওহানর কা বুলিয়া খানি মাতলু ভক্তমণ্ডলী, মোরে খারাপ পেয়াও থাই কিত্তাও নেই। মোরে খারাপ পেইলে মি now সৌরি। খারাপ পেইলেও উগরতা মঙ্গল উহান চানাহান মোর ধর্মহান। মোরে আলি পেয়াও থাকা, এগতে ইয়াম বকের ক বুলিয়া অনেকই সইতারাগো। তো সইয়া থাকা। সইলে মোরতা কিত্তাও না অইতই। কিন্তু সইলেও উগরে ভগবানর গজে আসলে আনানি উহান আমার কামহান। আলি পেয়া ঠারিয়াও থাকা। ঠারিয়াও থাকা, কিন্তু মাতানিহান মোর কর্তব্যহান। হার না পারারও ঠারারতা নাই। হারপেইলে তে কুরাং, যেগই হারপেইতারা ঔগইতে না না হবাহান মাতের না বুলতাই। যেগই হার না পেইতারা ঔগইতে মোরে পারিল মাহি গালিতাইগো। এতা কথাতার অর্থ যেগই হার না পেইতারা ঔগই মোরে পারিল মাহি গালিতাই। গালেইয়াও থাকা। গালেইলা বুলে মি না টটরিয়া থাইলে তানে অনেকগই হারপাকুরা তাই ইয়ামপারা হারপাকুরাও আসি নাই। উতাই বারো নুঙেই পেইতারা। আকতাই মোরে ঠারেইতাই, আকতাই বারো মোরে মাততাই, ওহ, না, হবা হবা কথা মাতের বুলতাই। এতাতে তত্ত্ব নাই, হাই কথা মাতুরিতাই। স্বয়ং ভগবানে গুরুদেব বুলেসেগো গীতাহানাত, গীতা মাহাত্ম্য তামকরিয়া চেইবাং ভক্তমণ্ডলী। আতে ঔ গুরুদেব ঔগরে যদি আমি অবহেলা করিয়ার, ঔহানে ভগবান অসন্তুষ্ট অইতই, স্বাভাবিক, কনাক শৌ আগই হারপেইত। হ্যাঁ? কোনো আগর গুরুদেবরে যদি কোনো আগই অবহেলা করতারা, উতাইলে ঔ গুরুদেব ঔগর শিষ্য ঔগতে নুঙেই না পেইতই না। এহানতে যেগই হারপেইতারা। হাতে কৃষ্ণই, ভগবান শ্রীকৃষ্ণ গীতাহানরে তার গুরুদেব বুলেসে, হাতে তা ভগবানর গুরুদেবরে আমি অবহেলা করলে ভগবান হারৌ অইতইতা। এহান স্বাভাবিক কথা। একেবারে সাধারণ, অতি সহজ সরল ব্যাপারহান। এহান হাবিও হারপেইতারা। হাতে মোরতাতে আগরও না দেহুরি হানতে টোটোরা উড়িতা। কেবল মি ইতে হাবির হবার কাহে পাঠ করুরি নাই। মি সময় নষ্ট করিয়া পি বইয়া থাউরি, এ বয়সে, হ্যাঁ, পেনশন পেয়া বইয়া আসুগো। জিরা জিরা গুঞ্জে গুঞ্জে থা পারুরি নাই। কিন্তু হুদা গুঞ্জিলে তে নাইতই নাই। মিতে তাম করুরি, লগে হাবিরও হুনুইয়া, হাবির কাউ মঙ্গল আমি চাউরি আর তাম করুরি। কিন্তু অমাটিক বাকলহানে লেয়া, বেলেয়া কলাগো খুইতো খানা না করলেতে দুঃখ লাগে নাই। হাতে বকাবকিও খানি লাগের এহান মি হাতে হাতে হারপাউরিতা। না বকলেতে এতা হার না পেইতারা। হার না পেইতারাতে খানি বকানি লাগের। হাতে মোরে ঠারিয়াও থাই। মি হাদিয়া দি বকানিত পড়েসু। বকিয়া বকিয়া আইলেও হবা পথ আগদে হার না পেইতারা আগরে আনানি লাগের। তো ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল। কত ভুল ত্রুটি থাইতই, কত বকাবকি করুরি, নুঙেই না পেয়ো, হবার কা বকউরিতা। হাবির হবার কা বুলিয়া বকউরিতা। কথা না হুনলে তো বকানি নেই। হানতে এপেই লমইল। জয় গীতা, জয় শ্রীকৃষ্ণ।